올리마이티 스카이 2018년식 차량에 사용거리 무제한 스마트폰 시동 경보기 외지카 모바일 설치 작업입니다. 더 잠김, 더 열림, 스타트. 엔진 에어 10초, 시동 유지 시간 30분, 저전압 23V에 설정했습니다. 10초 동안 엔진 에어를 한 후에 시동을 걸어줍니다. 시동 오프. 차량의 이동 경로와 위치 추적이 가능한 GPS 모드가 지원이 됩니다. 스마트폰 경보기와 함께 사용할 수 있는 매지카 양방 리모컨 골드 8입니다. 더 열림, 더 잠김, 스타트. 골드8 리모컨의 작동거리는 300m 내에서 사용하실 수 있습니다. 시동 오프.